destructive, 파괴적인, hierarchy, 위계, 계급제, 지배층, expertise, 전문 지식, 전문 기술, reproduce, 복제하다, 재생하다, 번식하다, frequency, 빈도, 빈번함, 진동수, 주파수, identical, 동일한, 일치하는, reinforce, 강화하다, 증강하다, 보강하다, strengthen, 강화하다, 견고이하다, industrial, 산업의, 공업의, classify, 분류하다, 구분하다, mutual, 상호간의, 서로의, 공동의, 공통의, decorate, 장식하다, 꾸미다, potential, 잠재적인, 가능성 있는, 잠재력, 가능성, possibility, 가능성, 실현성, 장례성, implement, 이행하다, 실행하다, 도구, widespread, 널리 퍼진, 광범위한, resemble, 담따, 유사하다, fundamental, 근본적인, 본질적인, 필수적인, enthusiastic, 열정적인, 열렬한, 열심인, consult, 상담하다, 상의하다, 참고하다, disadvantage, 단점, 약점, 불이익, drawback, 단점, 결점, 장애, steady, 꾸준한, 한결같은, primitive, 원시의, 원시적인, dominant, 우세한, 지배적인, inhabit, 거주하다, 살다, adolescent, 청소년기 attach, 붙이다, 참고하다 in terms of 무엇의 관점에서, 무엇에 관해서 bring about 무엇을 야기하다, 무엇을 초래하다, 무엇을 유발하다 applause 박수갈채 glance 힐끗보다, 얼핏보다, 힐끗 봄 crawl 기어가다, 서행하다, 기어가기, 서행 hesitate 주저하다, 망설이다 make sense of 무엇을 이해하다, 무엇을 파악하다 eager eager 열망하는, 열심인 impatient 참을 수 없는, 성급한 frank 솔직한, 숨김없는 arrogant 거만한, 오만한 humble 겸손한, 비천한 awkward 서투른, 어색한 sincere 진실된, 진심의 genuine 진짜의, 진실한 anticipate anticipate 기대하다, 예상하다 responsible 책임감 있는, 책임이 있는 tolerate 참다, 견디다, 용인하다 endure 견디다, 참다 put up with 무엇을 참다, 무엇을 참고 견디다 depression 우울증, 불황 ashamed 부끄러워하는 부끄러워하는 어테라 면에 rid